ఈరోజు మన వీడియోలో మిస్టర్ టాయిలెట్ హౌస్ మ్యూజియం గురించి తెలుసుకుందాం. ఇది జాగ్రత్తగా గమనిస్తే టాయిలెట్ బౌల్ షేప్లో ఉంటుంది. అందుకు దీనిని టాయిలెట్ షేప్ హౌస్ అని కూడా అంటారు. ఈ మ్యూజియం చాలా అందంగా ఉంటుంది. మ్యూజియంలో చాలా విచిత్రమైన స్టాచ్యూలు ఉంటాయి. ప్రపంచం మొత్తానికి టాయిలెట్ ప్రాముఖ్యత తెలియజేసే విధంగా ఈ మ్యూజియం ఉంటుంది. మన పూర్వీకుల నుండి ఇప్పటి జనరేషన్ వరకు ఎటువంటి టాయిలెట్స్ వాడుతున్నారు అన్న విషయాలన్నీ ఈ మ్యూజియంలో చాలా డీటెయిల్గా ఎక్స్ప్లెయిన్ చేసి ఉంటాయి. ఈ మ్యూజియంలో ఏమేమి ఉంటాయో ఈ వీడియోలో చూద్దాం. హాయ్, హలో, నమస్తే, వెల్కమ్ టు కేవీఎం అండ్ హెచ్కే క్రియేషన్స్. ఈయన పేరు మిస్టర్ సిమ్ చేటక్. ఈయన వాళ్ళ అమ్మమ్మ వాళ్ళ ఇంటి బాత్రూంలో పుట్టారు. అప్పటి నుంచి ఇతని జీవితం బాత్రూమ్ చుట్టే తిరుగుతుంది. ఫ్రెండ్స్ అందరూ మిస్టర్ టాయిలెట్ అని పిలిచేవారు. ఇతను సౌత్ కొరియాలో ఉన్న సువాన్ అనే సిటీకి మేయర్గా కొన్నాళ్ళు పనిచేశారు. అందరినీ టాయిలెట్ యూజ్ చేయమని ఎంకరేజ్ చేశారు. 2002లో వరల్డ్ కప్ కాంపిటీషన్ సౌత్ కొరియాలో జరిగాయి. వరల్డ్ కప్ కాంపిటీషన్ కంటే ముందే ఆ సిటీలో పబ్లిక్ టాయిలెట్స్ ఇంప్రూవ్ చేయాలని అనుకున్నాడు. అందుకే ది బ్యూటిఫుల్ పబ్లిక్ టాయిలెట్స్ అని ఒక ప్రాజెక్ట్ స్టార్ట్ చేశారు. ఇందులో భాగంగా సువాన్ సిటీలో 700కు పైగా పబ్లిక్ టాయిలెట్స్ని నిర్మించారు. దానితో సువాన్ సిటీని ది బెస్ట్ సిటీగా మార్చారు. అతని ఐడియాస్ని ప్రపంచం మొత్తం తెలియజేయాలి అని అనుకున్నాడు. దానికి ది వరల్డ్ టాయిలెట్ అసోసియేషన్ అని 2007లో స్టార్ట్ చేశారు. దానికి తన ఇంటిని టాయిలెట్ బౌల్ షేప్లో నిర్మించుకున్నాడు. కానీ 2009లో ఆయన మరణించాడు. అప్పటి వరకు ఆయన ఆ ఇంట్లోనే నివసించారు. ఆ తర్వాత అతని ఇంటిని వారి కుటుంబ సభ్యులు సువాన్ సిటీకి డొనేట్ చేశారు. జూలై 14, 2012 మిస్టర్ టాయిలెట్ గారి ఇంటిని ఒక మ్యూజియంగా మార్చారు. ఆ విధంగా మిస్టర్ టాయిలెట్ హౌస్ మ్యూజియం మన ప్రపంచానికి తెలిసింది. ఈ మ్యూజియం ఎంట్రన్స్లోనే మిస్టర్ టాయిలెట్ విగ్రహం ఉంటుంది. దీనిలో స్టాచ్యూలు చాలా ఇంట్రెస్టింగ్ అండ్ ఫన్నీగా ఉంటాయి. మన పూర్వీకుల నుండి ఇప్పటి వరకు ఉండే టాయిలెట్స్, వాటి గురించి ఎక్స్ప్లెనేషన్ చాలా ఇంట్రెస్టింగ్గా ఉంటుంది. మ్యూజియంలో ఉండే కొన్ని స్టాచ్యూలు, అక్కడికి వచ్చే కొంతమంది టూరిస్టులు దిగిన ఫోటోలు, సెల్ఫీలు ఇప్పుడు చూద్దాం. నెంబర్ 1, ఈ ఫోటోలో చూసారా? వీడికి ఫోటో ఎడిట్ చేయడానికి ఇంకెక్కడా ప్లేస్ దొరకలేదేమో. ఫోటోల మీద పిచ్చి ఉండాలి కానీ మరీ ఇంతలా కాదురా. చూసారా ఎక్స్ప్రెషన్? బాబోయ్, స్టాచ్యూ డిజైన్ చేసిన అనాలి. వీడు వెనకాల ఏం చేస్తున్నాడు రా బాబు? చూసారా? ఇంతకన్నా వింత స్టాచ్యూలు ఉంటాయా? ఈ ఫోటో చూసారా? ఫోటో తీయడానికి ఏమీ దొరకలేదు అనుకుంటా. మంచిగా క్లారిటీగా తేమ్మా, వాట్సాప్ డిపి పెట్టుకుంటా నేను. బాప్రే, అరే మయ్యా, ఏంట్రా ఇది? నీకు పట్టుకోవడానికి ఏమీ దొరకలేదా? ఎనీవే, వావ్, నైస్ బ్రో. ఏమా, ఏం చూస్తున్నారమ్మా? అది ఓన్లీ స్టాచ్యూలే, అక్కడ ఏమీ లేదు. ఈ స్టాచ్యూలు అక్కడ ఫేమస్. ఇక్కడ టూరిస్టులు ఎక్కువగా ఫోటోలు దిగుతూ ఉంటారు. అయితే ఇక్కడికి వచ్చే టూరిస్టులకు కూడా వీటి మీద ఫోటోలు దిగటం చాలా ఇంట్రెస్టింగ్గా ఉంటుందంట.